ป๊าด ทุกคน พ่อลูกคู่บุญคู่นี้แตกอาญะอีกแล้ว อาอายกับพ่อนก พงศกร มาลัยเต็มคอ ผู้ใดน้อเป็นผู้เอามาประเคนให้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันอีกแล้วท่านผู้ชม มาช้ากะดีกว่าบ่มา ปกติชั่วโมงนี้นี่น่าจะลงไปละ 3 ถึง 4 คลิป แต่ว่ามื้อนี้ค่อนข้างว่ายุ่งยากแต่เช้าหลายเนาะ ก็จึงได้มีโอกาสมาเฮ็ดคลิป มาอ่านข่าวให้ FC แฟนคลับ คลิปแรกก็เป็นคลิปเรื่องราวเกี่ยวกับน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไลนั่นเอง แต่ว่าคลิปนี้จะเป็นคลิปของพ่อลูกคู่บุญอยู่ในแวดวงการหมอลำ ถ้าเอ่ยถึงพ่อลูกคู่บุญอยู่ในวงการหมอลำ มันก็คงจะบ่มีหลายคู่ดอก คู่หนึ่งก็จะเป็นบอสโจกับอุ๋งอิ๋ง เพชรบ้านแพง คู่ที่สองก็คงหนีบ่พ้นอาอายกับบอสนก พงศกรเนาะ ซึ่งเป็นคู่ค่อนข้างว่าโดดเด่น ฮักแบบลูกแบบเต้า ซัพพอร์ตกันอีหลี คือบอสโจ ยมนินทร์ก็ซัพพอร์ตอุ๋งอิ๋ง เพชรบ้านแพง ตั้งแต่เริ่มก่อร่างสร้างเสาต้นแรกของบ้านพุ้นละ ลงทุนให้ทุกสิ่งทุกอย่าง ช่วยเหลือทุกสิ่งทุกอย่างเป็นล้านพุ้นน่ะ อาอายก็เช่นเดียวกัน เอามาตั้งแต่อาอายบ่มีวงใดฮับว่าซั่นซะ ไปวงนั่นก็วงนั่นฮับบ่ฮับ ไปวงนี้วงนี้ก็บ่ฮับ จนบ่มีไผฮับ สุดท้ายด้วยความสงสาร เป้าหมายบ่ได้เอาว่าสิเอามาเป็นตัวเด่นตัวดังในวงนี่ สิเอามาเลี้ยงดูปูเสื่อให้ใหญ่ซื่อๆนะ เอาไปเข้าโรงร่ำโรงเรียนน่ะ บังเอิญกระแสพร้อมกับหน้าตาเป็นตาฮักเป็นตาแพง หน้าตาน่าสงสาร จึงเฮ็ดให้กระแสมีมาทุกวันนี้ และมันก็ต่อเนื่อง ต่อเนื่อง ต่อเนื่อง บอสนกก็ซัพพอร์ต จี้ถืกจุด มันก็เฮ็ดให้กระแสโด่งดังขึ้นมา คืนก่อนก็ว่าอาญะ มาลัยเต็มคอ FC แฟนคลับของพ่อจ๋าจัดให้ มามื้อวานนี้ โอ้โหย เส้นเก่าเส้นเดิมเนาะ พวงมาลัยเต็มคอ พ่อนกนี่ได้มาจากของผู้ใด ได้มาจากของแม่อ้อย บัดนี้น้องอาอายได้จากไผ ย่าอ้อย ท่านผู้ชม โอ้ ข้อยก็เบิ่งว่าสิหลายพันเติบแล้ว เบิ่งสีสันของพวงมาลัยเนาะท่านผู้ชม แต่ว่าก่อนที่จะขึ้นเวทีมันมีเรื่องราวประทับใจของพ่อคนหนึ่งที่มีต่อลูกคนหนึ่งนั่นนะ ก็คือดังที่พวกเจ้าเห็นอยู่ในรูปนั่นแหละเนาะ พ่อนก พงศกร ถึงแม้นว่าน้องอาอายนี่นะเนาะ จะแต่งนงแต่งหน้าเรียบร้อย จะมีคนมาใส่ชุดให้ จัดแจงชุดให้สำเร็จเสร็จสิ้นแล้ว เวลาที่จะขึ้นเวทีก็ต้องได้ผ่านหน้าพ่อจ๋า พ่อจ๋าจะดูแล มื้อวานนี่เนาะ จะดูแล จะเบิ่งแยง เก็บรายละเอียด เบิ่งภาพรวมให้มันดีมันถูกต้อง แล้วพ่อจ๋าก็จึงตัดสินใจให้ลูกขึ้นเวทีเนี่ย ทุกคนเอ้ย อันนี้แหละมันคือเรื่องราวที่เฮ็ดให้ FC แฟนคลับฮักบอสนก พงศกรหลายขึ้น ปัจจุบันนี้บ่แม่นหลายขึ้น คือปันใจไปให้ 100 เปอร์เซ็นต์แล้วนะ ปกติส่วนใหญ่แหละสิมี FC ของพ่อจ๋ามาฮัก มาดูแล มาเอ็นดูลูกสาวอาอายเนาะ ไผฮักบอสนกก็ฮักอาอาย และต่อมาก็มี FC อาอายเข้าหาทางอาอายโดยเฉพาะ แล้วก็เห็นการกระทำเนี่ย คือเป็น เขาเอิ้นว่าน่ะ เป็นสิ่งที่พ่อคนหนึ่งที่กระทำต่อลูก แล้วมันเบิ่ง FC เบิ่งแล้ว มันรู้สึกว่าอิ่มเอมหัวใจ มันรู้สึกว่า เออ แบบนี้แหละ คือพ่อน่ะ ต้องแบบนี้ บางคนว่าเป็นพ่อเป็นลูกกัน แต่การกระทำมันบ่ได้กระทำแบบนี้ก็ได้ง่ายๆเด้ มันแตกต่างจากพ่อลูกแท้ๆ แต่บังเอิญพ่อนก พงศกรได้น้องอาอายมาเลี้ยงแต่น้อย ความผูกพัน ความใกล้ชิด มันเฮ็ดให้ ถ้าคนบ่เบิ่งเบื้องหลัง ก็บ่ฮู้เลยว่าสองคนนี้บ่แม่นพ่อแม่แท้ๆกัน บ่แม่นพ่อลูกแท้ๆกัน แต่ถ้าคนฮู้เบื้องหลังแล้ว โอ้ย บอสนก พงศกรนี่คือยอดเยี่ยม เฮ็ดส่ำกับพ่อแท้แม่แท้เฮ็ดเลย ขนาดบ่แม่นลูกในไส้ บางคนก็คิดว่า อ้าว คือบ่เผื่อใจไว้แหน่ บัดเพิ่นใหญ่มาเพิ่นไปเด้ บัดเพิ่นโด่งเพิ่นดัง มีคนมาจ้างหลายกว่านี้เพิ่นไปเด้ คนเฮาเวลามันเอ็นดูผู้ใดแล้ว เวลามันได้ฮักผู้ใดแล้ว มันจะบ่ได้คิดเรื่องนั้นใด เนาะ เวลาเฮาฮัก เฮาห่วง เฮาแหน เฮาคิดว่าเป็นลูกเฮาแล้ว เฮาจะทุ่มทุกสิ่งทุกอย่างใส่ เฮาบ่ได้คิดว่าอนาคตว่ามันจะเป็นแนวใดไป บ่ได้คิดว่าอนาคตเขาจะหนีจากเฮา เขาจะหักหลังเฮาบ่ คันถ้าผู้ใดคิดแบบนั้น ชีวิตการเติบโตในวัยเด็กของเขาจะบ่มาถึงขั้นนี้ คือเขาจะบ่สนับสนุน เขาจะบ่ซัพพอร์ต เขาจะบ่ส่งเสริม ในเมื่อเขาจะบ่ส่งเสริมแล้ว โอกาสที่เขาจะตอบแทนบุญแทนคุณเจ้าในอนาคตมันก็จะบ่มี แต่บอสนก พงศกรก็เสี่ยงดวง ดูแลเบิ่งแยง ทุ่มเททุกอย่าง ข้อยคิดว่า 99 เปอร์เซ็นต์ อ๊ะอายต้องดูแลเบิ่งแยงและก็บ่หนีไปไสแน่นอน เอาร่วมเข้ากันมาเป็นครอบครัวใหญ่ อันหนึ่งมาก็บ่ถิ่มบ่ปะพ่อแม่แท้ๆ อันที่สองมาก็บ่ถิ่มบ่ปะทั้งบอสนก พงศกร ทั้งวงเสียงวิหค และทั้งตระกูลของพ่อนก พงศกร อ๊ะอายใหญ่โตขึ้นมาจะกลายเป็นครอบครัวใหญ่ทันที จะดึงทั้งฝั่งนี้ฝั่งนั้นมาร่วมโตเข้ากัน เป็นครอบครัวใหญ่ ข้อยมองเห็นแวบๆ ในอนาคตแล้วท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นคือมื้อคืนนี้ ความฮักความแพง บางครั้งเฮาจะสร้างกระแส บ่จำเป็นต้องเฮ็ดคอนเทนต์หวือหวา แสดงความฮัก แสดงความเป็นห่วงเป็นใย คือบอสนก พงศกรเฮ็ดให้อ๊ะอายแต่ละมื้อ อันส่ำนั้นมันก็กลายเป็นคอนเทนต์ดีๆ เนาะ ทุกมื้อนี้คนเฮาน่ะต้องการความจริงหลายกว่า เฮ็ดความจริง บ่จำเป็นต้องเฮ็ดคอนเทนต์ขึ้นมา เฮ็ดคอนเทนต์หลอกๆ ขึ้นมา แต่อันนี้เนี่ยบอสนกกับอ๊ะอายนี่ลูกพ่อกันแท้ๆ นี่แหละ ลูกพ่อกันแท้ๆ เหมือนกับออกมาจากท้องเมียของบอสนก พงศกรพุ้นแหละ แต่ว่าเพิ่นยังบ่ทันมีเมีย หรือมีแล้ว อันนี้เจโบลาวบ่ฮู้ดะ บ่ฮู้ ผู้ใดเป็น FC เสียงวิหคก็คอมเมนต์มาหากันเด้อ ว่าเป็นจั่งใดเนาะ ท่านผู้ชม FC แฟนคลับ เอา อันนี้ความเป็นตาฮัก ความเป็นตาแพงของพ่อลูกคู่บุญ ขึ้นไปยืนอยู่นำกันอยู่บนเวที ป๊าดโธ่ ท่านผู้ชม ขึ้นไปยืนอยู่นำกันอยู่บนเวที แล้วก็พ่อนี่หันหน้ามาเบิ่งลูกสาวแล้วก็ยิ้มตลอด คือมีความภาคภูมิใจแหม ตอนช่วงอ๊ะอายนบ น่าจะนบขอบบุญขอบคุณ นบทักทายแฟนๆ พ่อนก พงศกรก็หันมายิ้ม ยิ้มแบบยิ้มหวานแหวว ยิ้มคืออิ่มเอมหัวใจแหม ยิ้มคือยิ้มมีความภาคภูมิใจว่าข้อยเฮ็ดได้จั่งใดวะ ปั้นเด็กดังขนาดนี้ คันแม่นเฮาก็สิคือกันนั่นละ ท่านผู้ชม FC แฟนคลับ เอ้า สรุปรวมแล้ว คลิปม่วนคลิปมันยังมีอีกต่อไปในคลิปหน้า อ๊ะอายออกมาเคลื่อนไหว 2 ชั่วโมงที่ผ่านมา เคลื่อนไหวเรื่องหยัง มันจะเป็นแนวใด จะม่วนจะมันแนวใด กดไลค์ กดแชร์ กดติดตาม อย่ากดข้ามโฆษณาช่องนี้เอาไว้ ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาทางใต้คอมเมนต์ ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี